นำบ่เห็นนำแม่ยายสุปจีนะครับ เจ้าปิ๊งไอเดียไอ้สองอย่าง 40 บาทข้าวแกงนะ บ่เห็นนำครับ ไปแก้แนวใหม่ครับ ไปเฮ็ดแนวใหม่ครับ บ่เห็นนำ มันบ่ถืกครับ เจ้าสิเอาเงินนะครับ ไปสนับสนุนร้านขายข้าวแกง แล้วร้านขายข้าวแกงให้ขายราคาถืกลงน่ะ มันบ่ถืกครับ บ่ถืก แบบนั้นบ่ถืก ให้เจ้าเฮ็ดแบบนี้ ถ้าแม่นเจ้าสินั่นก็เจ้าต่อไปเลย ไทยช่วยไทย เจ้าขยายต่อไป เพิ่มวงเงินเข้าไป ดีกว่าเจ้าสิไปให้ร้านข้าวแกง มันบ่ถูกต้อง มันบ่ถูก ถ้าแม่นเจ้าสิซอยร้านข้าวแกงอีหลี เจ้าก็ต้องไปกระตุ้นน่ะ ผลผลิตพุ้น กระตุ้นเป็ด กระตุ้นไก่ กระตุ้นหมูน่ะ ให้มันถูกลง เจ้าต้องไปซอยพุ้น ถ้าแม่นเจ้ามาซอยไอ้แบบนี้มันบ่ถูก มันบ่ถูกครับ แบบนี้มันบ่ถูก บ่เห็นนำ เจ้าไปซอยเลย การผลิตสินค้าต่างๆ เนื้อหมูบ่ ให้มันถูกลง หัวอาหารหมูให้มันถูกลง หัวอาหารไก่ให้มันถูกลง บัดนี้เขาขายหมูขายไก่ถูก บัดนี้แม่ค้าเฮ็ดข้าวแกง เขาไปซื้อหมูซื้อไก่ถูก เขาก็สิขายถูกอัตโนมัติ บ่ต้อง แบบนี้บ่เห็นนำ พี่น้องคิดเห็นเป็นจั่งใด เห็นนำบ่